সোমবার সন্ধ্যায় গোপন সংবাদের ভিত্তিতে খোয়াই আগরতলা সড়কের বেলফাং নাকা পয়েন্টে বিশেষ তল্লাশি অভিযান চালায় বাইজলবাড়ি থানার পুলিশ। সাব ইন্সপেক্টর তিলক জমাতিয়ার নেতৃত্বে চলা এই অভিযানে একটি সন্দেহভাজন স্কুটিকে আটক করা হয়। পরে আইনি প্রক্রিয়া মেনে তল্লাশি চালিয়ে উদ্ধার হয় মোট ৫,৯৮০টি নিষিদ্ধ ইয়াবা ট্যাবলেট। পুলিশ অভিযুক্ত ব্যক্তিকে গ্রেফতার করে এবং ব্যবহৃত স্কুটি বাজেয়াপ্ত করে। ধৃত ব্যক্তি খোয়াই থানাধীন সোনাতলা এলাকার বাসিন্দা বলে জানা গেছে, যদিও তদন্তের স্বার্থে তার পরিচয় প্রকাশ করেনি পুলিশ। ঘটনায় এনডিপিএস আইনে মামলা রুজু করে মাদক চক্রের সঙ্গে আর কারা জড়িত রয়েছে তা খতিয়ে দেখছে পুলিশ। একের পর এক মাদক উদ্ধারের ঘটনায় জেলা জুড়ে ফের উদ্বেগ বাড়ছে সাধারণ মানুষের মধ্যে। গোপাল সিংহের রিপোর্ট, আসাম প্রাইম নেটওয়ার্ক। आज शाम को स्टेट वाइड स्पेशल व्हीकल चेकिंग ड्राइव चल रहा था। उसी टाइम में दूसरी बैजलबाड़ी पीएस सब इंस्पेक्टर तिलक जमातिया का एक सीक्रेट इन्फॉर्मेशन मिला। और इन्फॉर्मेशन के अनुसार बेलफांग नाका में एक सस्पेक्टेड टू व्हीलर को डिटेन किया। डिटेंशन के बाद उसी टू व्हीलर से हम लोग एक सिग्निफिकेंट क्वांटिटी ऑफ याबा टैबलेट्स मिला हुआ है। तो फॉलोइंग ऑल फॉर्मेलिटी सर्च सीजर सब कुछ कंप्लीट किया हुआ है। अभी एक स्पेसिफिक केस बैजलबाड़ी थाना में एक स्पेसिफिक केस रजिस्टर कर रहे हैं और बाकी इसका पूरा चेन इसका वो पूरा ड्रग्स नेटवर्क का चेन का ऊपर इन्वेस्टिगेशन होगा। और बैजलबाड़ी पीएस और एक वाइड डिस्ट्रिक्ट का नशा मुक्त त्रिपुरा अभियान का अंदर जितना भी एक्शन है प्रिवेंटिव एक्शन और राइट एनफोर्समेंट वो सब और जारी रहेगा।